우리 운명인가 온 세상이 내 말 아래 아무것도 후회하지 않겠다 We are familiar We are familiar 자, 만두 타임이 돌아왔습니다 여러분. 만두 타임이 뭐냐면 저희가 아까 전에 미겔레와 파울로가 보여드렸던 만두가 있습니다. 네, 그거를 여러분이 함께 저희와 해주셨으면 좋겠습니다. 어떻게 하는 거냐면 만두. 네, 좋습니다. 이렇게 해주시는 분들 정말 감사합니다. 흔들어도 있어요. 그때 다 같이 이렇게 흔들어 주시면은 정말 감사하겠습니다. 형님 준비되셨어요? 네. 그럼요. 준비되셨냐고요? 소시적인 클럽 좀 다녔는데 라카페? 라카페 아닌가? 라카페요. 아, 그렇습니다. 한번 준비되셨어요? 해볼게요. 아, 원, 아, 투. 원, 투, 쓰리, 포. 만두 콜롬비아 딥스 Go with your love only. 왔다 Very very delicious 냠냠냠냠 만두 여러분, 만두 하면 됩니다. 자, 준비. 손 모아주세요 갑니다 귀여운 우리 형 기원이요. 귀여워 보여주세요. 내가 얼마나 귀여워 널 위해 죽겠다는 놈과 널 위해 살아가는 천사 위어디어 맘마미아 위어 프라텔로 내가 죽고 살던 이 세상 아무것도 변하지 않아 너를 다시 만나면 얼마나 기뻐할지 난 선을 구할 수 없어 위어 프라텔로 쏘리본 나의 형제 나는 닿을 수 없고 위어 프라텔로 위어 프라텔로 위어 프라텔로 오늘 지온 써니와 감사해요. 손가락이 드러나 궁금했어요 관심 감사드립니다. 지온 써니의 마지막 공연이었는데 아 진짜? 네 마지막이더라고요. 형 노래를 이렇게 바로 옆에서 듣지 못한 건가요? 아니요 있어요. 그럼 전화하면 바로바로 쏴드릴게요. 언제든 전화하십시오. 마지막으로 네. 바로 제가 이렇게 옆에서 들어도 될까요? 아 그럼요 돼요. 제가 특별히 한 3옥타브 정도까지 올려드릴게요. 감사합니다. 기대된다 자, 아 형, 기댄 건데 왜? 귀 준비됐어요. 오케이. 오늘 빨리 끝내야 될 것 같아. 네, 오케이. 자, 갈까요? 네. 자. 감사합니다. 조심하세요. 지원아 안녕! 가지 마세요! 소라 안녕. 가지 마세요! 가지 마세요! 가지 마세요!